평화롭던 봄 하늘 쇠막대를 든 흥부가 제비를 덮쳤습니다. 제비의 여린 다리가 꺾이자 흥부는 입맛을 다셨습니다. 헐레벌떡 달려온 놀부는 흥부를 말렸습니다. 형님은 빠지시오. 이게 다 돈이란 마요. 동생 그만하게 돈이 전부가 아닐세. 아니요, 형님은 몰라요. 과연 흥부에게는 어떤 끔찍한 비밀이 숨겨져 있었을까요? 영상 보시기 전 구독 부탁드려요. 즐거운 감상하세요. 흥부가 하루아침에 벼락부자가 되었다는 소문은 삽시간에 고을 전체로 퍼져나갔습니다. 사람들은 다리 부러진 제비를 정성껏 고쳐준 덕이라며 칭송했지만 굳게 닫힌 대문 뒤에 감춰진 어두운 진실은 그 누구도 알지 못했습니다. 우연히 얻은 박에서 쏟아진 금은 보화는 가난했던 사내의 눈을 멀게 했습니다. 그것은 하늘이 내린 축복이 아니라 멈출 수 없는 탐욕의 시작이었습니다. 이제 그에게 제비는 생명이 아닌 황금을 물어오는 도구로 보일 뿐입니다. 농사일은 내팽개친 채 흥부는 하루 종일 처마 밑만 서성거리기 시작했습니다. 언제 또 다른 박씨를 물어올까 그의 눈은 핏발이 서고 입가는 비릿한 웃음으로 뒤틀렸습니다. 기다림은 점차 광기 어린 집착으로 변해가고 있었습니다. 기다림에 지친 그는 급기야 끔찍한 생각을 품게 됩니다. 멀쩡한 제비가 다치지 않는다면 직접 다리라도 부러뜨려야겠다고 마음먹은 것입니다. 평화롭던 둥지 위로 서늘한 그림자가 드리우고 곧이어 비명소리가 마당을 채웠습니다. 동생이 잘 살게 되었다는 소식에 기뻐하며 달려온 놀부는 마당에 들어서자마자 참혹한 광경을 목격했습니다. 부러진 다리를 억지로 동여매는 동생의 손길은 치료가 아닌 고문이었습니다. 놀부의 가슴이 철렁 내려앉고 말았습니다. 내 이놈, 천벌이 두렵지 않으냐? 형의 호통 소리가 우렁차게 울렸지만 이미 탐욕에 잠식된 흥부의 귀에는 들리지 않았습니다. 제비의 고통스러운 날갯짓조차 그에게는 금화가 짤랑거리는 소리로 들릴 뿐이었기 때문입니다. 놀부는 지팡이를 들어 동생을 밀쳐내고 떨고 있는 작은 생명을 품에 안았습니다. 따뜻한 체온이 전해지자 비로소 그는 깨달았습니다. 이제 자신이 해야 할 일은 동생의 악행을 막고 이 죄 없는 날짐승들을 지켜내는 것임을 말입니다. 그날 이후 형제의 집은 하루도 조용할 날이 없었습니다. 제비를 잡으려는 자와 지키려는 자에 쫓고 쫓기는 추격전이 매일같이 반복되었습니다. 담장 너머로 들려오는 고함과 비명은 어느덧 마을의 일상이 되어버리고 말았습니다. 흥부의 광기는 더욱 치밀해졌습니다. 단순히 막대기를 휘두르는 것을 넘어 제비를 포획하기 위한 덫과 그물을 만들기 시작했습니다. 마당 한 구석에는 부러진 나무 조각과 쇠붙이들이 흉물스럽게 쌓여가며 살풍경을 자아냈습니다. 이에 맞서 놀부 또한 분주해졌습니다. 의원을 찾아가 약재를 구하고 다친 날개를 고치는 법을 밤새워 공부했습니다. 그의 붉은 비단 주머니는 항상 상처 약과 깨끗한 붕대로 불룩해져 언제든 치료할 준비가 되어 있었습니다. 흥부는 지붕 끝까지 기어 올라가 촘촘하게 그물을 치기 시작했습니다. 제비들이 잠시라도 쉴 만한 처마 밑마다 끈적이는 덫을 놓아두니 평온했던 기와집은 마치 거대한 거미줄에 포획된 것처럼 흉흉하게 변해만 갔습니다. 덫은 날카로운 갈고리를 숨기고 있어 보기만 해도 소름이 끼칩니다. 바람이 불 때마다 쇳길이 부딪히는 소리가 나는데 마치 비명을 지르는 것 같아 지나가는 사람들조차 귀를 막고 걸음을 재촉해야만 했습니다. 반면 놀부는 동생보다 먼저 눈을 뜨고 차가운 새벽 이슬을 맞으며 집 주변을 샅샅이 살폈습니다. 혹여 밤새 다친 녀석은 없는지 덤불 속을 뒤지는 그의 비단 옷자락은 성한 날 없이 흙투성이가 되어가고 있었습니다. 어느 날 봄을 알리는 제비 한 마리가 무심코 마당으로 날아들었습니다. 그 순간 숨죽여 기다리던 흥부의 눈이 번뜩였고
손에 쥐고 있던 쇠막대를 고쳐 쥐며 사냥감을 노리는 맹수처럼 몸을 낮추었습니다. 휙 하는 소리와 함께 쇠막대가 허공을 가르자 놀란 제비가 황급히 방향을 틀었습니다. 깃털 몇 개가 힘없이 바닥으로 떨어지고 마당에는 생명을 위협하는 살기가 팽팽하게 감돌아 숨조차 쉬기 어려웠습니다. 그때 어디선가 놀부가 나타나 지팡이로 흥부의 팔을 거세게 내리쳤습니다. 둔탁한 소리와 함께 흥부가 비틀거리는 사이 형은 재빠르게 제비가 날아간 하늘을 향해 어서 멀리 도망가라며 간절하게 손짓을 했습니다. 한바탕 소동이 끝나고 나면 놀부는 거친 숨을 몰아쉬며 주저앉곤 했습니다. 동생을 때려야만 막을 수 있다는 사실이 그의 마음을 짓눌렀고 깊게 패인 주름 사이로 흐르는 땀방울에는 서글픔이 배어 있었습니다. 담장박 마을 사람들은 이 기이한 형제의 다툼을 불안하게 지켜보았습니다. 예전에는 우애 좋기로 소문났던 두 사람이 이제는 제비 한 마리를 두고 서로 으르렁거리는 원수보다 못한 사이가 되었다며 혀를 찼습니다. 하지만 흥부는 사람들의 시선 따위는 아랑곳하지 않았습니다. 방 안에 틀어박혀 깨진 주파나를 튕기며 앞으로 잡을 제비가 가져다 줄 박씨의 개수와 그 속에 담길 금은 보화를 세마느라 밤을 지새울 뿐이었습니다. 주인의 사악한 마음을 알아챈 것일까요? 집 주변의 나무들은 점차 잎이 말라가고 활기차게 지저귀던 새들의 노랫소리도 끊겼습니다. 그저 스산한 바람만이 텅 빈 마당을 맴돌며 흉조를 예고하고 있었습니다. 흥부의 방 안은 퀴퀴한 곰팡이 냄새와 광기로 가득 차 숨이 막힐 지경이었습니다. 그는 밤새 낡은 서책을 뒤적이며 제비의 다리를 어떻게 부러뜨려야 가장 확실하게 박씨를 얻을지 연구에 몰두했습니다. 벽면에는 기괴한 도구들이 검은 그림자를 길게 들이우며 걸려 있었습니다. 짐승의 뼈를 갈아 만든 침과 대나무 활은 오직 작고 여린 생명을 해치기 위해 고안된 사악하고도 끔찍한 발명품들이었습니다. 반면 놀부의 아침은 불안한 정적 속에서 무겁게 시작되었습니다. 평소라면 시끄럽게 울려 퍼졌을 동생의 고함이 들리지 않자 오히려 폭풍전야와 같은 서늘한 기운이 등골을 타고 오싹하게 흘러내렸습니다. 화창한 봄볕이 마당에 내리쬐고 있었지만 그 온기는 차가운 사리를 녹이지 못했습니다. 무심한 하늘 위로 제비 한 쌍이 춤을 추듯 날아들었고 그들은 아래의 도살인 끔찍한 덫을 전혀 알지 못했습니다. 문틈으로 이 광경을 엿보던 흥부의 입가에 비릿한 미소가 번졌습니다. 핏발선 눈동자는 먹잇감을 놓치지 않으려 집요하게 움직였고 손에 쥔 쇠구슬을 만지작거리는 소리가 소름 끼치게만 들려왔습니다. 순식간에 팽팽한 긴장감이 끊어졌습니다. 흥부가 창문을 박차고 쏘아 올린 쇠구슬이 허공을 갈랐고 둔탁한 타격음과 함께 즐겁게 날갯짓하던 제비 중 한 마리가 중심을 잃고 비틀거리며 추락하고 말았습니다. 땅으로 떨어진 작은 새는 고통에 겨워 파르르 떨고 있었습니다. 부러진 날개 사이로 붉은 피가 배어나왔고 애처로운 비명조차 지르지 못한 채 가쁜 숨만 몰아쉬는 모습이 더없이 처참하게 보였습니다. 흥부는 쾌재를 부르며 신발도 신지 않은 채 마당으로 뛰어내려갔습니다. 마치 금덩어리라도 발견한 사람처럼 탐욕스러운 손길을 뻗으며 고통스러워하는 가엾은 생명을 향해 거침없이 다가가고 있었습니다. 하지만 그의 더러운 손이 닿기 직전 검은 그림자가 앞을 가로막았습니다. 놀부가 굵은 땀방울을 흘리며 나타나 묵직한 지팡이로 땅을 내리찍었고 그 위험에 눌린 흥부는 잠시 멈칫할 수밖에 없었습니다. 두 형제 사이에는 팽팽한 침묵이 흘렀습니다. 탐욕에 눈이 멀어 짐승처럼 으르렁거리는 동생과 그런 동생을 슬프고도 단호한 눈빛으로 내려다보는 형의 대치는 보는 이들의 숨마저 멈추게 만들었습니다. 놀부의 호통이 고요하던 마당을 쩌렁쩌렁 울렸습니다. 형의 꾸짖음은 단순히 동생을 나무라는 것을 넘어 생명을 경시하는 끔찍한 탐욕에 대한 깊은 탄식과도 같았습니다.
그는 바들바들 떨고 있는 제비를 자신의 넓은 소매 자락으로 조심스레 감싸 안으며 더 이상 다가오지 말라고 엄중히 경고했습니다. 하지만 흥부의 귀에 형의 간곡한 충고가 들어올리 만무했습니다. 그는 눈앞에서 놓친 재물이 못내 아까워 입맛을 다시며 자신의 앞길을 막아서는 형을 향해 도끼 어린 눈빛을 쏘아보았습니다. 그의 거친 손은 허리춤에 매달린 차가운 쇠막대를 만지작거리고 있었는데 그 모습이 마치 언제라도 달려들 기세처럼 위협적이었습니다. 형은 더 이상 동생과 말을 섞는 것조차 무의미하다고 느꼈는지 다친 제비를 소중히 품에 안고 황급히 자신의 집으로 발걸음을 옮겼습니다. 멀어지는 형의 뒷모습을 노려보며 흥부는 바닥에 거칠게 침을 퇴뱉었고 마당에는 형제가 나눈 짧지만 날 선 대화의 여운만이 무겁고 씁쓸하게 가라앉아 있었습니다. 놀부의 사랑방에는 은은한 약초 향기가 피어올랐습니다. 그는 붉은 비단 주머니에서 고약을 꺼내 제비의 부러진 다리에 정성껏 발라주었고 곁에서 이를 지켜보던 그의 아내 역시 수심이 가득한 얼굴로 붕대를 건넸습니다. 작고 여린 생명을 살리기 위한 부부의 손길은 더없이 조심스럽고 따뜻했습니다. 반면 홀로 남겨진 흥부는 분을 이기지 못해 마당의 흙을 거칠게 걷어차며 씩씩거리고 있었습니다. 형 때문에 다 잡은 박씨를 놓쳤다는 생각에 억울함이 턱 끝까지 치밀어 올랐기 때문입니다. 그는 깨진 기와 조각을 집어 담벼락에 힘껏 던지며 다음번에는 절대로 누구에게도 방해받지 않으리라 굳게 다짐했습니다. 마을 우물가에는 물을 기르러 온 아낙네들이 모여 쑥덕거리는 소리로 가득했습니다. 동생은 멀쩡한 제비를 잡으려 혈안이 되어 있고 형은 그런 동생을 막느라 하루도 편할 날이 없다는 소문이 꼬리에 꼬리를 물었습니다. 사람들은 혀를 차며 흥부의 광기를 비난했고 놀부의 깊은 시름을 동정하며 안타까워했습니다. 흥부는 바깥의 비난 따위는 귓등으로도 듣지 않았습니다. 오히려 그는 실패를 거울 삼아 더욱 교묘하고 잔인한 덫을 고안하는 데 몰두했습니다. 처마 밑에는 끈적한 거미줄을 모아 만든 그물을 쳤고 나뭇가지 사이에는 눈에 잘 띄지 않는 낚싯줄을 얽어놓아 제비들이 쉴 곳을 원천적으로 차단해버렸습니다. 놀부는 밤이 깊도록 잠들지 못한 채 흔들리는 등불을 들고 집 주변을 순찰해야만 했습니다. 어둠 속에서 번뜩이는 동생의 덫을 발견할 때마다 그의 가슴은 철렁 내려앉곤 했습니다. 그는 지팡이 끝으로 몰래 쳐놓은 낚싯줄을 끊어내며 죄 없는 생명들이 다치지 않도록 어둠 속에서 홀로 고군분투했습니다. 계속되는 감시와 긴장 속에 놀부의 얼굴은 나날이 눈에 띄게 수척해져 갔습니다. 그는 달빛이 비치는 마루에 힘없이 걸터앉아 깊은 한숨을 내쉬며 밤하늘을 올려다보았습니다. 어쩌다 동생이 저토록 끔찍한 괴물이 되었는지 예전에 순박했던 모습은 어디로 사라진 것인지 답 없는 질문만이 그의 마음을 괴롭혔습니다. 문틈으로 형의 행동을 지켜보던 흥부의 눈에는 살기가 감돌았습니다. 자신의 노력을 물거품으로 만드는 형이 이제는 단순한 방해꾼이 아닌 반드시 제거해야 할 걸림돌로 보이기 시작한 것입니다. 그는 어둠 속에서 주파나를 거칠게 문지르며 제비 대신 형을 어떻게 처리해야 할지 섬뜩한 고민에 빠졌습니다. 다음 날 아침 흥부는 대놓고 덫을 놓는 대신 조금 더 은밀하고 교활한 방법을 택했습니다. 그는 제비들이 즐겨 찾는 처마 및 둥지 근처에 독한 냄새가 나는 풀을 지식여 꼼꼼히 발라두었습니다. 제비들이 냄새에 취해 정신을 잃고 바닥으로 떨어지기를 기다리는 그의 검은 마음 속에는 오직 일확천금의 헛된 꿈만이 가득 차 있었습니다. 아무것도 모르는 어미 제비 한 쌍이 둥지로 돌아오다 공중에서 비틀거리기 시작했습니다. 흥부가 발라둔 독한 풀 냄새가 여린 날개짓을 무겁게 짓눌렀기 때문입니다. 어지러움을 느낀 제비가 중심을 잃고 휘청거리는 위태로운 찰나 담장 뒤에 숨죽여 있던 흥부의 눈이 먹이를 노리는 굶주린 맹수처럼 서늘하게 번뜩였습니다.
하지만 이번에도 제비가 딱딱한 바닥에 닿기 직전 누군가의 넓은 비단 소매가 그들을 아주 부드럽게 받아냈습니다. 어느새 불길한 낌새를 채고 한달음에 달려온 놀부였습니다. 그는 동생의 악행을 미리 짐작하고 있었기에 역한 풀냄새가 진동하는 처마 밑을 주시하며 숨죽인 채 때를 기다리고 있었던 것입니다. 다 잡은 고기를 또다시 놓친 흥부는 이성을 잃고 짐승처럼 소리를 질렀습니다. 덤불 속에서 거칠게 뛰쳐나온 그는 손에 든 쇠막대를 허공에 위협적으로 휘두르며 형에게 대들었습니다. 형제라는 천륜조차 까맣게 잊은 채 오직 욕심에 눈이 멀어 핏대를 세우는 그의 모습은 흡사지옥에서 기어나온 악귀와도 같았습니다. 놀부는 동생의 살기 어린 위협에도 눈 하나 깜짝하지 않고 단단한 지팡이로 바닥을 쿵 내리찍었습니다. 묵직한 흑단나무가 땅을 울리는 소리에 잠시 숨막히는 정적이 흘렀습니다. 형의 눈에는 동생을 향한 분노보다는 어찌하여 사람이 이 지경이 되었는지에 대한 깊고도 짙은 슬픔과 연민만이 서려 있었습니다. 내 이놈 흥부야, 정녕 하늘이 두렵지도 않으냐. 놀부의 엄한 호통이 마당을 쩌렁쩌렁 울렸습니다. 그는 품속의 제비를 더욱 단단히 감싸 안으며 미물에게 해를 가하면 반드시 그 화가 자신에게 돌아올 것임을 엄중히 경고했습니다. 하지만 이미 귀가 막힌 흥부에게는 그저 시끄러운 잔소리로만 들릴 뿐이었습니다. 형제의 비극적인 다툼을 지켜보던 하늘도 노했는지 갑자기 검은 먹구름이 몰려와 굵은 빗방울을 후두둑 쏟아내기 시작했습니다. 메마른 흙바닥에 거칠게 떨어지는 빗소리는 두 사람 사이의 팽팽한 긴장감을 더욱 고조시켰고 처마 밑의 제비들은 불안에 떨며 서로의 따뜻한 깃털 속에 깊이 고개를 파묻었습니다. 차갑게 쏟아지는 비를 맞으며 흥부는 젖은 생쥐꼴로 돌아섰지만 그 눈빛만은 여전히 불타듯 표독스러웠습니다. 그는 자신의 계획을 사사건건 방해하는 형이 존재하는 한 결코 부자가 될 수 없다는 사실을 뼈저리게 깨달았습니다. 빗물에 흠뻑 젖은 그의 등 뒤로 보이지 않는 서늘한 사리가 아지랑이처럼 피어올랐습니다. 놀부는 빗속에 홀로 남겨진 동생을 한번 뒤돌아보고는 천근만근 무거운 발걸음으로 집으로 향했습니다. 품에 안긴 작은 제비의 미약한 체온만이 차갑게 식어버린 그의 마음을 조금이나마 위로해주는 듯 했습니다. 빗줄기는 점점 거세졌고 마을 어귀에 서 있는 낡은 장승만이 말없이 형제의 비극을 지켜보고 있었습니다. 그날 밤 어두컴컴한 흥부의 방에서는 밤이 늦도록 쇠를 가는 소리가 기괴하게 새어나왔습니다. 슥싹 슥싹. 섬뜩한 마찰음이 빗소리에 섞여 고요한 밤 공기를 갈랐습니다. 그는 이제 제비의 다리를 부러뜨릴 도구가 아닌 형을 영원히 저지할 더 강력하고 위험한 무언가를 은밀하게 준비하고 있었던 것입니다. 비가 그친 뒤 마을은 씻은 듯 고요했으나 어딘가 서늘한 기운이 감돌고 있었습니다. 축축하게 젖은 흙냄새 사이로 쇠부치의 비릿한 향이 섞여 있는 듯하여 지나가던 들개조차 꼬리를 내리고 황급히 자리를 피했습니다. 밤새 들려오던 쇠가는 소리는 멈췄지만 그것은 폭풍 전의 정막처럼 오히려 더 큰 불안을 예고하는 듯 했습니다. 흥부의 방문은 굳게 닫혀 있었고 문틈으로는 희미한 불빛조차 새어나오지 않았습니다. 그는 방 안 깊숙한 곳에서 밤새 갈아 만든 날카로운 쇠고리를 만지작거리며 입가에 비릿한 미소를 띠고 있었습니다. 형이 없는 틈을 타 제비집 입구에 이것을 설치해 둔다면 녀석들이 드나들다 절로 다리가 잘릴 것이라는 끔찍한 계산이었습니다. 날이 밝자마자 놀부는 무거운 몸을 이끌고 다시 동생의 집으로 향했습니다. 밤새 한숨도 자지 못한 그의 얼굴은 잿빛으로 변해 있었고 손에 쥔 지팡이만이 유일한 의지처였습니다. 어제 쏟아진 비로 인해 제비들이 혹여 탈이라도 났을까 그의 발걸음은 젖은 진흙 위에서도 미끄러지듯 다급하게 움직이고 있었습니다. 동생의 집 담장 너머로 고개를 내민 붉은 접시꽃들이 바람에 위태롭게 흔들리고 있었습니다.
마치 이 집안에서 벌어지는 비극을 알고 있다는 듯 꽃잎들은 고개를 푹 숙인 채 말이 없었습니다. 놀부는 떨리는 손으로 처마 밑을 살폈고 다행히 무사한 제비들을 확인하고서야 막혔던 숨을 길게 내쉴 수 있었습니다. 마을 우물가에는 안악들이 모여 수군거리는 소리로 가득 찼습니다. 흥부의 눈빛이 예전 같지 않다느니 밤마다 기이한 소리가 난다느니 하는 흉흉한 소문들이 물동이를 채우는 물소리에 섞여 퍼져나갔습니다. 사람들은 모두 이 형제의 불화가 단순한 다툼을 넘어 무언가 끔찍한 사달을 낼 것임을 직감하고 있었습니다. 놀부가 잠시 자리를 비운 사이 흥부는 기다렸다는 듯 쥐 죽은 듯 조용히 방문을 열고 나왔습니다. 그의 손에는 악교와 쇠붙이로 만든 기이한 덫이 들려 있었고 발소리를 죽인 채 처마 밑으로 다가갔습니다. 주위를 살피는 그의 눈동자는 먹이를 노리는 뱀처럼 차갑게 빛났고 그림자는 길게 늘어져 마당을 덮쳤습니다. 둥지 안에 있던 어미 제비는 본능적으로 다가오는 검은 그림자의 깃털을 곤두세웠습니다. 둥지 밖으로 고개를 내밀어 낯선 쇠붙이 냄새를 맡은 제비는 새끼들을 날개 아래로 급히 숨기며 짹짹거리는 경고음을 냈습니다. 작고 여린 심장이 콩닥거리는 소리가 들리듯 둥지 안에는 긴박한 공포가 휘몰아치고 있었습니다. 그때 대문 밖에서 묵직한 기침 소리가 들려왔고 흥부는 흠칫 놀라 손에 든 덫을 등 뒤로 급히 감췄습니다. 볼 일이 있어 잠시 나갔던 척 뒷짐을 지고 선 그의 이마에는 식은땀이 송골송골 맺혀 있었습니다. 멀리서 돌아오던 놀부는 동생의 어색한 행동거지를 단번에 알아채고 의심 어린 눈초리로 마당을 훑었습니다. 놀부의 시선이 머문 곳은 처마 밑 기둥에 묻은 끈적한 악교 자국이었습니다. 방금 전까지 누군가 이곳에 무언가를 설치하려 했다는 명백한 증거였습니다. 바닥에 떨어진 쇠 부스러기를 발견한 놀부는 동생이 이제는 단순한 장난이 아닌 제비의 생명을 끊을 작정으로 덫을 놓고 있음을 깨닫고 가슴이 내려앉았습니다. 더 이상 말로 타이를 단계가 지났음을 직감한 놀부는 그 자리에 털썩 주저앉고 말았습니다. 흑단나무 지팡이를 움켜쥔 손등에는 굵은 핏줄이 도드라졌고 입술은 분노와 슬픔으로 파르르 떨렸습니다. 그는 오늘부터 밤을 새워서라도 이 가엾은 미물들을 지키겠노라 굳은 결의를 다지며 처마 밑을 지키기 시작했습니다. 깊은 어둠이 마을을 집어삼키고 개 짖는 소리마저 잦아든 야심한 시각이었습니다. 놀부는 처마 밑 툇마루에 정자관을 쓴 채 꼿꼿이 앉아 붉게 타오르는 횃불 하나에 의지하고 있었습니다. 쏟아지는 졸음을 쫓기 위해 허벅지를 꼬집으며 버티는 그의 등 뒤로 서늘한 밤바람이 스치고 지나갔습니다. 지팡이를 꽉 쥔 손은 하얗게 질려 있었고 혹여 동생이 다시 나타날까 뜬 눈으로 밤을 지새우는 형의 모습은 처절하기까지 했습니다. 문틈 사이로 뱀처럼 번들거리는 눈동자 하나가 어둠 속을 쏘아보고 있었습니다. 흥부는 형이 제풀에 지쳐 쓰러지기를 기다리며 방 안을 서성이다가도 이내 문구멍으로 바깥 동태를 살피기를 반복했습니다. 손에는 날카로운 쇠꼬챙이를 든 채 제비 다리를 분질러 얻을 금은 보화를 상상하며 입맛을 다셨습니다. 형의 끈질긴 방해에 울화가 치밀어 오르는 듯 거친 숨소리가 좁은 방 안을 가득 메우며 벽에 걸린 낡은 주파나를 흔들었습니다. 동쪽 하늘이 푸르스름하게 밝아오며 새벽 이슬이 풀잎 끝에 영롱하게 맺혔습니다. 밤새 뜬 눈으로 파수를 선 놀부의 어깨 위로 서리가 하얗게 내려앉았고 그의 깊게 패인 주름 사이에는 피로가 덕지덕지 묻어 있었습니다. 다행히 둥지 속 제비들은 아무런 탈 없이 아침을 맞이하여 어미 새가 물어다주는 먹이를 기다리며 지저귀기 시작했습니다. 그 평화로운 소리를 듣고서야 놀부는 긴장이 풀린 듯 깊은 한숨을 토해내며 지팡이에 몸을 기댔습니다. 그때 방문이 열리며 흥부가 부스스한 얼굴로 마당으로 걸어 나왔습니다. 그는 밤새 품었던 살기를 급히 감추고 짐짓 형을 걱정하는 척 물 한 사발을 떠서 다가왔습니다.
형님께서 이리 고생하시니 제가 더는 몹쓸 짓을 하지 않겠다며 거짓 뉘우침을 연기하는 목소리는 가늘게 떨리고 있었습니다. 허나 등 뒤로 숨긴 손에는 여전히 제비의 날개를 올가맬 얇은 낚싯줄이 쥐어져 있었으니 그의 검은 속내는 조금도 변하지 않았던 것입니다. 동생이 건넨 투박한 사기 그릇을 받아든 놀부의 눈빛이 복잡하게 흔들렸습니다. 핏줄을 나눈 아우가 개과천선하기를 그토록 바랐기에 그 거짓된 사과조차 믿고 싶은 마음이 컸던 탓입니다. 허나 흥부의 소매 끝에 묻은 흙먼지와 묘하게 비틀린 입꼬리를 보며 놀부는 섣불리 자리를 비울 수 없음을 직감했습니다. 그는 물을 한 모금 마신 뒤에도 묵직한 엉덩이를 툇마루에서 떼지 않은 채 무언의 압박으로 동생을 응시할 뿐이었습니다. 한낮이 되자 맑았던 하늘에 먹구름이 몰려와 해를 가리고 습한 바람이 불어와 마당에 흙먼지를 일으켰습니다. 어디선가 날아온 까마귀 한 마리가 지붕 용마루에 앉아 불길하게 울어대니 집안의 공기는 더욱 무겁게 가라앉았습니다. 바람에 흔들리는 문풍지 소리가 마치 누군가의 비명처럼 들려와 지나가던 행인들도 기분이 나쁜 듯 옷깃을 여미며 흥분의 집 앞을 서둘러 지나쳤습니다. 폭풍 전야와도 같은 정막이 감돌고 있었습니다. 식곤증과 지난밤의 피로가 겹쳐 놀부의 고개가 꾸벅꾸벅 떨어지기 시작했습니다. 그 찰나의 틈을 놓칠세라 흥부는 마루 밑에 숨겨두었던 긴 대나무 장대를 꺼내 들었습니다. 장대 끝에는 제비 다리를 걸어 넘어뜨릴 갈고리가 달려 있었고 그의 눈은 희열로 번들거렸습니다. 형이 잠든 사이 어미 제비가 둥지로 돌아오는 타이밍을 노려 단 한 번의 낚아챔으로 다리를 부러뜨리려는 잔혹한 계획이 실행되려는 위기일발의 순간이었습니다. 먹이를 물고 온 제비가 처마 밑으로 날아드는 순간 흥부의 손에 들린 장대가 허공을 가르며 솟구쳤습니다. 슉하는 날카로운 파열음이 정적을 깨뜨렸고 놀란 제비는 급히 날개짓을 하며 방향을 틀었으나 갈고리의 위협은 집요했습니다. 둥지 속 새끼들은 공포에 질려 숨을 죽였고 장대 끝이 제비의 가녀린 다리를 스치며 깃털 몇 개가 허공에 흩날렸습니다. 탐욕의 눈이 먼 흥부의 입에서 짐승 같은 거친 숨소리가 터져나왔습니다. 깃털이 흩날리는 기척에 소스라치게 놀라 깬 놀부가 반사적으로 지팡이를 휘둘렀습니다. 딱 하는 둔탁한 소리와 함께 흥부의 대나무 장대가 허공에서 가로막혔고 중심을 잃은 흥부는 마당으로 나뒹굴었습니다. 놀부는 떨리는 손으로 가슴을 쓸어내리며 둥지 주위를 맴도는 어미 제비를 애타는 눈빛으로 살폈습니다. 천만다행으로 제비는 다치지 않았으나 형의 눈에는 동생에 대한 실망을 넘어선 싸늘한 분노가 서리기 시작했습니다. 바닥에 넘어진 흥부는 부러진 장대를 움켜쥔 채 형을 향해 이를 갈았습니다. 자신의 계획이 수포로 돌아간 것에 대한 원망만이 가득할 뿐 미물에 대한 죄책감은 찾아볼 수 없었습니다. 놀부는 이제 더는 참지 않겠다는 듯 흑단나무 지팡이를 바닥에 쿵 내려찍으며 엄한 표정으로 동생을 내려다보았습니다. 형제 사이에 흐르던 마지막 온기마저 차갑게 식어버리고 마당에는 숨막히는 긴장감만이 맴돌며 비극을 예고하고 있었습니다. 흥부는 바닥을 박차고 일어나며 짐승처럼 울부짖었습니다. 손에 닿을 듯 했던 부귀영화를 형이 망쳤다며 악을 쓰고 삿대질을 해대는 꼴이 마치 탐욕에 완전히 잠식당한 흉측한 악귀와도 다를 바가 없어 보였습니다. 놀부는 더는 물러서지 않겠다는 듯 지팡이를 고쳐 잡으며 단호히 꾸짖었습니다. 천벌을 받을 내 광기를 더는 두고 볼 수 없다며 목숨을 걸고서라도 제비를 지키겠노라 천명하는 목소리엔 서릿발이 맺혔습니다. 하늘도 형제의 비극을 통탄하는 듯 우르릉 쾅 하는 천둥 소리가 대지를 뒤흔들었습니다. 검은 구름 사이로 굵은 빗방울이 후두둑 쏟아지며 마른 땅을 적셨고 처마 및 제비집은 거센 비바람에 위태롭게 흔들렸습니다. 이성을 잃은 흥부는 허리춤에 매달아둔 쇠막대를 꺼내들며 살기를 내뿜었습니다.
비에 젖어 얼굴에 달라붙은 머리카락 사이로 번들거리는 눈빛은 광기에 차 있었고 그는 기어이 사다리를 타고 지붕으로 향했습니다. 놀부가 다급히 달려들어 흔들리는 사다리 끝을 부여잡고 절규했습니다. 올라가려는 자와 기필코 막으려는 자의 치열한 몸싸움이 빗속에서 벌어졌고 튀어오르는 진흙탕물은 형제의 옷을 엉망으로 더럽히고 있었습니다. 공포에 질린 어미 제비는 날개를 펴 새끼들을 감싸 안으며 가늘게 떨었습니다. 격렬한 충격에 둥지가 기우뚱하자 솜털도 가시지 않은 새끼가 밖으로 튀어나갈 뻔했으니 보는 이의 간담을 서늘하게 하는 순간이었습니다. 흥부는 방해하는 형을 향해 거침없이 발길질을 해대며 사다리를 기어올랐습니다. 힘없이 진흙탕에 나뒹구는 놀부의 모습 위로 번개가 번쩍 내리꽂혔으나 탐욕의 눈먼 자에게는 천륜도 도덕도 이미 사라진 지 오래였습니다. 마침내 흥부의 거친 소나기가 처마 끝 둥지에 닿았습니다. 그는 승리감에 도취되어 제비의 가녀린 다리를 우악스럽게 움켜쥐었고 뼈를 부러뜨리기 위해 손목에 힘을 주는 그 찰나의 순간은 영원처럼 길게 느껴졌습니다. 바닥에 쓰러져 있던 놀부가 마지막 힘을 짜내어 흑단나무 지팡이를 힘껏 던졌습니다. 허공을 가르며 날아간 지팡이는 흥부의 팔뚝을 정확히 강타했고 외마디 비명과 함께 흥부의 손에서 제비가 가까스로 풀려났습니다. 중심을 잃은 흥부의 몸이 허공에서 크게 원을 그리며 빗줄기 속으로 추락했습니다. 처절한 비명 소리가 뇌우에 묻혀 사라지고 쿵 하는 둔탁한 소리와 함께 그는 자신이 파놓은 진흙 구덩이 속으로 처박히고 말았습니다. 진흙탕 속에 처박힌 흥부는 한참 동안이나 일어나지 못했습니다. 뼈가 부러진 듯한 고통이 온몸을 휘감았지만 그의 입에서는 신음보다 먼저 억울함에 찬 욕설이 터져 나왔습니다. 형에 대한 원망과 놓쳐버린 대박에 대한 미련이 뒤섞여 그는 흙탕물을 튀기며 바닥을 기어다녔습니다. 하늘을 향해 삿대질하려다 팔이 꺾인 고통에 다시금 비명을 지르니 그 모습은 마치 지옥도에서 기어나온 아귀와도 같아 보는 이의 혀를 차게 만들었습니다. 놀부는 떨리는 다리를 부여잡고 힘겹게 몸을 일으켰습니다. 흙투성이가 된 비단 두루마기는 빗물에 젖어 천근만근 무거웠으나 그의 시선은 오직 처마 및 제비집으로만 향해 있었습니다. 어미 제비가 무사히 둥지로 돌아와 새끼들을 품고 있는 것을 확인하고서야 그는 깊은 안도의 한숨을 내쉬었습니다. 긴장이 풀리자 다리에 힘이 풀려 그 자리에 주저앉았고 빗물에 섞인 그의 눈물은 뜨거운 형제애와 비통함을 담아 바닥으로 흘러내렸습니다. 요란하게 몰아치던 비바람이 잦아들고 검은 구름 사이로 희미한 달빛이 스며 나오기 시작했습니다. 방금 전까지 아수라장이었던 마당에는 기이한 정적만이 감돌았고 오직 처마 끝에서 떨어지는 빗방울 소리만이 똑똑 하며 정막을 깨트렸습니다. 부서진 사다리의 잔해와 여기저기 흩어진 흙탕물 웅덩이는 형제간의 치열했던 다툼이 남긴 상처처럼 마당 곳곳에 흉물스럽게 남아있었으니 밤바람마저 쓸쓸하게 느껴지는 풍경이었습니다. 흥부는 욱신거리는 다리를 만져보다가 소스라치게 놀라 비명을 질렀습니다. 제비의 다리를 부러뜨리려던 바로 그 자신이 지붕에서 떨어지며 다리뼈가 부러지는 업보를 입게 된 것이었습니다. 기형적으로 뒤틀린 자신의 다리를 보며 그는 공포에 질려 덜덜 떨었으나 그것은 죄를 뉘우치는 두려움이 아니었습니다. 이제 제비를 잡으러 올라갈 수 없게 되었다는 절망감과 자신의 몸이 망가졌다는 이기적인 공포만이 그를 지배하고 있었습니다. 형의 마음은 아무리 모질게 먹으려 해도 동생의 고통 앞에서는 약해지기 마련입니다. 놀부는 절뚝거리는 걸음으로 다가와 흙범벅이 된 흥부를 말없이 일으켜 세웠습니다. 그의 눈빛에는 동생을 향한 연민이 담겨 있었으나 인매는 그 어느 때보다 단호하게 굳어 있었습니다. 치료를 위해 자신의 등 뒤로 동생을 업으면서도 놀부는 이것이 마지막 기회임을 속으로 되뇌었습니다. 탐욕의 끝이 파멸임을 동생이 깨닫기를 간절히 바랐습니다.
방 안에는 씁쓸한 한약 냄새와 비릿한 피 냄새가 뒤섞여 묘한 긴장감을 자아냈습니다. 놀부는 젖은 옷도 갈아입지 않은 채 붉은 비단 주머니에서 귀한 약재와 붕대를 꺼내어 정성껏 채비했습니다. 호롱불 아래 그림자가 일렁거리고 탁자 위에는 흥부가 평소 제비 다리를 세던 낡은 주판이 덩그러니 놓여 있었습니다. 주판알 하나가 툭 하고 굴러떨어지는 소리가 유난히 크게 들려와 방 안의 무거운 침묵을 더욱 도드라지게 했습니다. 놀부의 거친 손길이 부러진 다리를 맞추자 흥부는 짐승 같은 비명을 지르며 이불을 쥐어뜯었습니다. 형이 정성껏 약을 바르고 부목을 대어주었지만 흥부의 머릿속에는 고마움 대신 엉뚱한 계산만이 돌아가고 있었습니다. 자신이 다쳤으니 이제 형에게 더 많은 돈을 뜯어낼 구실이 생겼다는 생각에 고통 속에서도 입꼬리가 비릿하게 올라갔습니다. 핏발선 눈을 굴리며 형의 눈치를 살피는 그 모습은 교활한 뱀과도 같았습니다. 비가 그친 밤하늘 아래 처마 밑 둥지의 제비는 잠들지 못하고 방문 틈으로 새어나오는 불빛을 응시했습니다. 자신을 해치려던 자가 쓰러진 것을 보았음에도 영물인 제비는 인간들의 불길한 기운이 아직 끝나지 않았음을 감지한 듯 했습니다. 젖은 깃털을 부리로 고르며 가만히 방 안의 동태를 살피는 제비의 눈망울은 깊고도 서글퍼 보였습니다. 인간의 탐욕이 빚어낸 이 소란스러운 밤을 말 못하는 짐승만이 고요히 지켜볼 뿐입니다. 치료를 마친 놀부는 피 묻은 손을 닦으며 무겁게 입을 열었습니다. 다리가 부러진 것은 하늘이 내린 경고이니 제발 그 헛된 욕심을 버리고 사람답게 살라고 간곡히 타일렀습니다. 내가 쫓는 부귀영화가 결국 너의 살을 깎고 뼈를 부러뜨리지 않았느냐며 호통을 치는 형의 목소리에는 물기가 어려 있었습니다. 그러나 벽을 보고 누운 흥부의 등은 미동조차 하지 않았으니 형의 진심이 과연 그 다친 마음에 닿았을지 알 수 없었습니다. 날이 밝자마자 지난밤의 소동은 바람을 타고 마을 전체로 퍼져나갔습니다. 우물가에 모인 아낙네들은 혀를 차며 흥부의 다리가 부러진 것이 인과응보라 수군거렸고 노인들은 짐승을 해하려다 천벌을 받은 것이라며 고개를 저었습니다. 담장 너머로 들려오는 사람들의 비난 섞인 웅성거림은 기와집 안으로까지 흘러들어왔지만 정작 당사자인 흥부는 방 안에 틀어박혀 또 다른 흉계를 꾸미는 듯 쥐죽은 듯이 고요하기만 했습니다. 방 안에 갇힌 흥부는 꼼짝없이 천장만 바라보는 신세가 되었습니다. 하지만 그의 망상은 멈추지 않았습니다. 낡은 천장에 갈라진 틈이 마치 거대한 금맥처럼 보였고 벽지 위의 얼룩은 쏟아지는 엽전 꾸러미처럼 보였습니다. 그는 고통에 신음하면서도 손가락을 허공에 휘저으며 보이지 않는 돈을 세는 신용을 멈추지 않았습니다. 부러진 다리가 욱신거릴 때마다 이것은 부자가 되기 위해 치르는 값비싼 재물이라며 스스로를 합리화했습니다. 땀에 젖은 베개 머리맡에는 여전히 부러진 주판이 놓여 있었고 흥부는 잠꼬대조차 숫자와 셈으로 중얼거리며 현실과 망상의 경계에서 위태롭게 줄타기를 하고 있었습니다. 그의 영혼은 이미 탐욕이라는 감옥에 갇혀버린 듯 했습니다. 방 안에 갇힌 흥부는 꼼짝없이 천장만 바라보는 신세가 되었습니다. 하지만 그의 망상은 멈추지 않았습니다. 낡은 천장에 갈라진 틈이 마치 거대한 금맥처럼 보였고 벽지 위의 얼룩은 쏟아지는 엽전 꾸러미처럼 보였습니다. 그는 고통에 신음하면서도 손가락을 허공에 휘저으며 보이지 않는 돈을 세는 신용을 멈추지 않았습니다. 부러진 다리가 욱신거릴 때마다 이것은 부자가 되기 위해 치르는 값비싼 재물이라며 스스로를 합리화했습니다. 땀에 젖은 베개 머리맡에는 여전히 부러진 주판이 놓여 있었고 흥부는 잠꼬대조차 숫자와 셈으로 중얼거리며 현실과 망상의 경계에서 위태롭게 줄타기를 하고 있었습니다. 그의 영혼은 이미 탐욕이라는 감옥에 갇혀버린 듯 했습니다. 어느덧 마당에 감나무 잎이 붉게 물들고 찬 바람이 불어오기 시작했습니다. 자연의 섭리는 인간의 욕심과는 무관하게 흘러가
제비들이 먼 남쪽 나라로 떠날 채비를 하는 시기가 도래했습니다. 처마 및 둥지 주위로 동료 제비들이 모여들어 지저귀는 소리가 들려왔습니다. 그것은 작별을 고하는 인사였으며 다친 친구를 걱정하는 위로의 노래이기도 했습니다. 다행히 놀부의 보살핌 덕분에 다리를 다쳤던 제비도 어느 정도 기력을 회복하여 날개짓을 연습하고 있었습니다. 높고 푸른 가을 하늘 아래 떠나는 자들의 날갯짓은 자유로워 보였으나 땅에 남겨진 자들의 미련은 여전히 무겁게 가라앉아 있었습니다. 흥부는 창호지 문에 뚫린 작은 구멍으로 그 광경을 훔쳐보고 있었습니다. 수십 마리의 제비가 떼를 지어 하늘로 날아오르는 순간 그의 눈동자는 절망과 분노로 일렁거렸습니다. 저들이 물어올 박씨와 그 속에 담긴 금은 보화가 자신의 손을 떠나 영영 사라지는 것만 같았습니다. 그는 부러진 다리를 질질 끌며 문지방까지 기어가려 했으나 뼈를 찌르는 통증에 비명만 지를 뿐이었습니다. 손톱으로 문지방을 벅벅 긁어대며 멀어지는 제비떼를 향해 욕설을 퍼붓는 그의 모습은 처절하다 못해 기괴했습니다. 가을바람에 낙엽이 우수수 떨어지듯 흥부의 허망한 꿈도 바닥으로 곤두박질치고 있었습니다. 제비가 떠나고 흥부의 고함 소리마저 잦아든 마을에는 긴 겨울이 찾아왔습니다. 소복이 쌓인 하얀 눈은 기와 지붕과 초가집을 공평하게 덮어버렸고 온 세상을 고요한 침묵 속으로 잠재웠습니다. 더 이상 새를 잡기 위한 올무나 덫은 눈에 띄지 않았고 마을 사람들은 안심하고 길을 걸을 수 있었습니다. 겨울 바람이 매섭게 불어와 문풍지를 흔들었지만 사람들의 마음속에는 비로소 평화가 깃들기 시작했습니다. 자연을 거스르던 탐욕스러운 소란이 멈춘 자리에 차갑지만 맑은 겨울의 정적이 내려앉은 것입니다. 굴뚝마다 피어오르는 저녁 연기는 마을의 평온한 일상을 조용히 증명하고 있었습니다. 이윽고 얼음이 녹고 개울물 소리가 들려올 무렵 흥부는 겨우 자리에서 일어날 수 있었습니다. 그러나 그의 걸음걸이는 예전과 같지 않았습니다. 뼈가 잘못 붙어버린 다리는 기형적으로 뒤틀려 있었고 그는 이제 형이 만들어준 지팡이 없이는 한 걸음도 떼기 힘든 처지가 되었습니다. 다리를 절뚝거리며 마당에 나선 흥부의 몰골은 그가 그토록 흉내내고자 했던 가난한 자의 모습 그 자체였습니다. 하지만 동정을 사기 위한 가짜 행색이 아니라 탐욕이 빚어낸 진짜 비극이었습니다. 화려한 비단옷을 입고 떵떵거리는 부자를 꿈꾸었으나 남은 것은 낡은 삼배옷과 평생을 안고 가야 할 불편한 육신뿐이었습니다. 놀부는 담장 너머로 동생의 뒷모습을 말없이 지켜보았습니다. 달려가 부축해주고 싶은 마음이 굴뚝 같았으나 그는 묵묵히 흑단나무 지팡이를 꽉 쥐며 참아냈습니다. 지금 동생에게 필요한 것은 또 다른 도움이 아니라 스스로의 힘으로 땅을 딛고 서서 자신의 과오를 마주하는 시간임을 깨달았기 때문입니다. 놀부의 눈가에는 여전히 물기가 어려 있었지만 그의 표정은 한결 편안해 보였습니다. 비록 동생이 부자가 되지는 못했어도 더 이상 생명을 해치지 않게 된 것만으로도 다행이라 여겼습니다. 그는 동생의 문 앞에 쌀자루와 반찬을 몰래 놓아두고는 그림자처럼 조용히 발길을 돌렸습니다. 따스한 봄바람과 함께 강남 갔던 제비들이 돌아왔습니다. 흥미로운 점은 제비들이 더 이상 으리으리한 기와집인 흥부의 집을 찾지 않는다는 것이었습니다. 대신 녀석들은 작고 소박하지만 따뜻한 기운이 감도는 놀부의 집 처마 밑에 둥지를 틀었습니다. 제비들은 놀부의 머리 위를 빙글빙글 돌며 반가운 인사를 건넸고 놀부는 인자한 미소로 그들을 맞이했습니다. 비록 황금 박씨는 없었지만 생명이 찾아오는 기쁨만으로도 놀부의 뜰은 풍요로웠습니다. 지저귀는 새소리는 그 어떤 보석보다 영롱하게 빛났고 놀부의 옷자락에 내려앉은 봄볕은 그 어떤 비단보다 따스하고 부드러웠습니다. 두 형제의 집 풍경은 극명하게 갈렸습니다. 놀부의 집은 제비들의 노랫소리와 이웃들의 발길이 끊이지 않아 언제나 온기가 가득했습니다.
반면 흥부의 집은 잡초가 무성하고 정막만이 감돌았습니다. 흥부는 가끔 지팡이를 짚고 나와 옆집의 화기애애한 풍경을 멍하니 바라보곤 했습니다. 그의 손에는 여전히 녹슨 쇠막대와 부러진 주판이 들려 있었지만 그것들은 이제 아무런 쓸모가 없는 고철 덩어리에 불과했습니다. 진정한 부유함은 창고에 쌓인 곡식이 아니라 마음을 나눌 생명과 이웃이 곁에 머무는 것임을 보여주는 듯 두 집의 대문은 서로 다른 이야기를 품고 있었습니다. 이야기는 우리에게 조용히 묻습니다. 진정한 부유함이란 과연 곳간에 쌓인 재물입니까? 아니면 생명을 귀히 여기는 넉넉한 마음입니까? 흥부는 자신의 다리를 내어주면서까지 황금을 좇았으나 남은 것은 평생을 지탱해야 할 차가운 지팡이 뿐이었습니다. 반면 동생의 악행을 막아서며 제비를 지켜낸 놀부의 뜰에는 매년 봄마다 잊지 않고 찾아오는 날갯짓 소리가 가득합니다. 탐욕은 스스로를 갉아먹는 족쇄가 되지만 베푸는 마음은 결국 다시 돌아와 삶을 윤택하게 만드는 축복이 된다는 사실을 저기 처마 밑에서 지저귀는 작은 생명이 노래하고 있습니다. 부디 여러분의 마음속 처마에는 욕심 대신 따스한 볕이 들기를 바라며 오늘의 이야기를 마칩니다.